กราบสวัสดีครับ มื้อนี้มาพ้อกับบ่าวฤทธิ์อีกเนาะพี่น้อง บ่าวฤทธิ์สิพามากินมื้อนี้ ก้อยตับหวานพี่น้อง บ่าวฤทธิ์มักแบบนี้นะ จั่งได้ซดน้ำ กับย่างเสือฮ้องไห้พี่น้อง มา บ่ต้องเว้าหลายดอกกับบ่าวฤทธิ์นะ ก่อนอื่นฆ่าพยาธิใส่กันพี่น้อง มา ต้องเว้าหลาย ดึงโลดกับบ่าวฤทธิ์ มา คำแรกเพื่อพี่เพื่อน้อง มาเด้อพี่น้อง กินนำกันกับบ่าวฤทธิ์ ไผบ่กินก็ขอโทษขออภัยเด้อ เยี่ยมเนาะ บ่าวฤทธิ์มักซดน้ำนะพี่น้อง เสือฮ้องไห้ ก็ย่างแล้วพี่น้อง มันๆ เลยนะ น้องเบิ่ง ตับสดๆ เลย โอ้ย ซดน้ำ ไผบ่กินดิบก็ขอโทษขออภัยเด้อพี่น้องเด้อ บ่าวฤทธิ์กินแบบนี้นะ อาหารสิงโต มีแต่เพี้ยบ่มีพี่น้อง โอ้ย เสียดายครับ คันมีเพี้ยนี่แซ่บกว่านี้อยู่นะ ฝากพี่น้องกดไลค์กดแชร์ให้บ่าวฤทธิ์นะเด้อ กดติดตาม กดกระดิ่งแจ้งเตือนไว้ บ่าวฤทธิ์ลงคลิปคู่มื้อนะครับ ครับ เพื่อพี่น้อง แล้วปลุกรสเลือดพี่น้อง ฉากหลังกับฉากเก่าฉากเดิมเนี่ยพี่น้องเอ้ย บ่งาม ขอโทษขออภัยเด้อ หวานดีคักเลยพี่น้อง ไผบ่กินก็เบิ่งบ่าวฤทธิ์กินก็ได้เด้อ มา คำสุดท้าย บ่าวฤทธิ์ขอตัวก่อนเด้อพี่น้อง ครับ สวัสดีครับ